เร่งปฏิบัติเอาของไผของมันเด้อ อย่าไปสนใจกัน อย่างที่ว่า คือเมื่อวานนี่แหละ เทศน์อยู่เมื่อวาน ถ้าผู้ใดสิเว้านินทากัน เว้าพื้นกัน ให้ตักเตือนกันเอา บอกว่า หลวงพ่อเพิ่นให้เบิ่งเจ้าของ เพิ่นบ่ได้ให้ไปเบิ่งผู้อื่น ซี้ละ ให้เร่งเอาเจ้าของเองซะ แต่ละมื้อแต่ละเว็นมาเบื่อบ่หน่ายบ่เนาะ ไผก็ดี คิดหาผู้นั้น คิดหาผู้นี้ เรื่องนั้นเรื่องนี้ แต่ละอันแต่ละอย่าง นะ แต่ก็ยังว่าเว้าอันยอดมันให้แล้ว ถ้าเฮาบ่คิดถึงไผเลย เฮาอยู่แต่กับเจ้าของเอง มันก็บรรลุแล้วเด้ แม่นบ่ล่ะ บ่คิดถึงไผเลย ในบุคคลนั้น สัตว์นั้น สิ่งของนั้น เรื่องนั้นเรื่องนี้ บ่คิดเลยนี่แหม อยู่กับเจ้าของเองนี่แหม คือพระเพิ่นอยู่ป่านั่นแหละ อยู่ผู้เดียวตั้งว่า 60 พรรษาโลด ป๊าดโธ่ จั่งซั้นแหละ เพิ่นบ่คิดถึงไผเลยเด้ ก้มตลอดเลย เดินจงกรมก้มไป ฤดูนี้เห็นดอกไม้นี่ตกแล้วก็รู้อยู่ว่า อ๋อ ฤดูนี้แล้ว ฤดูนี้แล้ว อยู่ในถ้ำ ออกนอกถ้ำมากะเพียงนิดหน่อย นั่นแหละ บ่เห็นว่าเพิ่นสิลำบากอิหยังอะนะ สำหรับพวกเฮาอะ ที่จริงอะ มันก็บ่ได้อยู่นำว่า ณ สถานที่ใดเด้ เพราะว่าทุกสิ่งทุกอย่างอยู่ในตัวเฮาเองเบิด บ่เกี่ยวกับสถานที่ บ่เกี่ยวกับบุคคลอื่นอีก บ่เกี่ยวกับเพศ บ่เกี่ยวกับวัย ไม่มีหญิง ไม่มีชายดอก พวกนี้ อยู่ที่ตัวเอง ขึ้นอยู่กับตัวเฮาเองทั้งเบิด อยู่กับลมหายใจ อยู่กับความรู้สึกตัวในตัวเอง เฮ็ดอยู่แค่นี้แหละ อย่าความรู้สึกออกนอก อย่าไปคิด ถ้าคิดออกนอก ความรู้สึกก็ออกนอก ความรู้สึกที่พอใจกับบ่พอใจก็ไปอยู่นำสิ่งที่เฮาคิดถึงนั่นเอง นะ จั่งว่าเบื่อหน่าย บ่เบื่อหน่ายบ่ ไผก็เลยเนาะ ผู้บอก ผู้พยายามให้อยู่นี่ โอ้ ถ้ามันจกออกให้กันได้ มันก็บรรลุเบิดละปานนี้เนาะ ถ้ามันจกออก เอานี่ เอาผู้ละอันละอันแล้วไป วึด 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 ขึ้นทั้งฟ้าโลดนี่ มันไปได้เลยปานนี้ แล้วมันจกออกให้กันบ่ได้ดี ได้แต่บอก มาค่า แต่อยากไปเที่ยวหั่นไปเล่นนี่ ความคิดนั่นน่ะ อยากว่าล่ะ อยากไปหั่นอยากไปนี่ คิดไป ปรุงแต่งไป นึกไป ไปพอใจกับนั่นนี่ สถานที่นั่น สถานที่นี่ คนผู้นั้น คนผู้นี้ นั่นแหละ หลายอย่างที่พวกเฮาไปคาดคะเนเอากับผู้อื่น อยู่ในเฮาเด้อ ไม่ บ่คิดซื่อๆ ก็บรรลุแล้วเด้อเดี๋ยวนี้เนาะ บ่คิดซื่อๆ นี่ ทุกข์ก็เกิดบ่ได้เด้ พอใจบ่พอใจเกิดบ่ได้ จบแล้วเด้ แค่นั้นแหละ เรียกว่าบ่ต้องไปคิดต่อหม่องหั่นหม่องนี้ดอก อยู่สถานที่ใดก็ซ่าง เหมือนกันกับที่เคยเว้าอยู่แล้ว พวกไปเดินจาริกไปธุดงค์ตามป่าตามดอนไปก็ว่าไป ถ้าพวกเจ้าออกจากลมหายใจ พวกเจ้าก็แค่ย้ายที่ทุกข์ ย้ายภพใหม่ เท่านั้นเองเด้ คิดจินตนาการไปทางใหม่ล่ะ นั่นแหละ ไว้พวกเฮาอยู่กับตัวเอง จะไปยุ่งมันเถาะ ถ้าว่ามันเรื่องคอขาดบาดตาย มันบ่มาคุ้งโตเฮา บ่จำเป็นต้องไปต่อสู้เนาะ สมมุติว่ามันมีเรื่องเข้ามา แต่มันไปชั้นหน้า ป้องกันโต อันนี้ บ่ได้ให้เฉยแบบเฉยเด้ มันบ่ให้ปล่อยปละละเลยว่า ย้านบาป ย้านบาป เนี่ย บ่ต้องย้านดอก ป้องกันตัวได้ ว่ามีคนมารุกรานเฮาอีก ซัดแม่งเลย บ่ต้องไปสนใจไผ เกิดมาตายพอแฮงแล้ว รู้จักบ่ล่ะ นั่นแหละ เกิดมาตายแล้วอย่าไปย้าน หลายอย่าง เพิ่นว่าบ่ให้พระยุ่งการเมือง เพิ่นว่าบ่ให้พระ บัดนั้น พวกกันก็ออกกฎหมายมาควบคุมพระเนาะ ควบคุมหาแม่มึงบ่ บ่ให้เพิ่นไปยุ่งหรอก ที่จริงธรรมวินัยเพิ่นก็บ่ให้ไปยุ่งอยู่แล้วเด้ พุทธเจ้าก็บ่ให้ยุ่งอยู่แล้ว แต่ว่าหังไปออกมายุ่ง มาบังคับข่มเหงพระ พวกนี้เหยียบหัวพระพุทธเจ้านะ ต้องเบิ่งซะนะ มันจะไปฮอดไสเดี๋ยวนี้ ที่เชื่อบ่เชื่อก็ซ่าง ก็เพราะว่ามึงบ่เชื่อ มึงว่ามึงมีอำนาจแล้ว มึงยังพากันไปเกิดอยู่ในสถานที่ที่เป็น มีสงคราม ล้วนแล้วเกิดจากกรรมเบิดเด้อ ที่ไปรบกัน ล่าฆ่าฟันกัน ถูกระเบิด หรือถูกจับถ่วงน้ำ หรืออดอยากหิวอาหารตาย สัตทันตรภัย หมายถึงภัยอันเกิดจากการสงคราม เพราะพวกเจ้าอิจฉาริษยา กล่าวตู่ใส่ร้ายขับไล่ภิกษุนักบวชตลอดทั้งผู้บำเพ็ญศีลธรรม ตัวเองก็ได้รับกรรมตัวนั้น ครุกรรมอันเป็นของหนัก ตกนรกแล้ว เป็นเปรตแล้ว บาดเกิดมาเป็นเดรัจฉานแล้วก็มาเป็นคนแล้ว มาเป็นคนก็ไปในสถานที่ที่ตัวเองเคยเฮ็ดไว้ นั่นแหละ ที่เพิ่นเว้าเรื่องอดีตนิทานต่างๆ มายกตัวอย่างไว้ กะลาสีเรือกับเมีย คือเจ้าของเรือนั่นแหละ เรือแล่นไประหว่างกลางทะเล แล่นไปต่อบ่ได้ มีพายุดักหน้าดักหลัง ไปบ่ได้ ให้จับฉลากว่าผู้ใดเป็นตัวกาลกิณี แต่ว่าชาตินี้ผู้หญิงคนนั้น เมียกะลาสีเรือนั่น เป็นคนดี ดีมากๆ จักบ่ เป็นคนดี ดีมากๆ จับสลากถึงสามครั้ง จับไม้ เขาเจ้าให้จับไม้ตะกี้ จับไม้สั้นไม้ยาว ไม้อันอื่นเท่ากันเบิด ผู้ใดสั้นกริดกว่าหมู่นั่น ผู้นั้นเป็นกาลกิณี จำเป็นต้องถ่วงน้ำ จับถึงสามรอบเบิดทุกคน เมียกะลาสีเรือ จับได้แต่ไม้สั้นอันเดียวนั่นแหละ จับครั้งที่สองก็อันเดียว จับครั้งที่สามก็อันเดียว อันนะ จั่งซั้นแหล้ว แต่ลาวเป็นคนดี โอ้ คนที่ฮัก คนที่เคารพนับถือลาวนั่นแหละครับ ขอตายแทนได้บ่ ขอตายแทนได้บ่ ขอเป็นผู้ถูกถ่วงน้ำแทนได้บ่ แต่ว่ากะลาสีเรือนั่นน่ะเป็นคนมีธรรม ผู้ใดจับได้ไม้สั้นหรือไม้ยาว ต้องเป็นไปตามกฎกติกาที่ตั้งไว้ ถึงสิฮักเมียมากเพียงใดก็ช่าง แต่ว่าจำเป็นต้องรักษาคนหมู่มากนะ นี่คือกะลาสีเรือเว้า คนอยู่ในนี่ 500 คน สิมาเอาเพียงคนผู้เดียวนี่บ่ ดีบ่ดีมันสิบ่ได้จักคน เรือต้องล่มแน่นอน เนี่ย เขาเชื่อกันแนวนั้น แต่สมัยตะกี้ ก็เลยจำเป็นต้องได้เอาเมียเจ้าของ เอาไหผูกใส่คอเรียบร้อย แล้วก็ถิ่มลงน้ำ แล้วก็จมน้ำตายไป นั่นแหละ หลังจากขึ้นฝั่งไปสู่เมืองเวสาลี ไปเห็นพระพุทธเจ้าพอดีใช่ปะ ก็เลยได้ทำบุญทำทานอันนี้แล้ว มีผู้หนึ่งถามพุทธเจ้า พระเจ้าข้า อยากฮู้ว่านี่ นางกาลกิณีตัวนี้ มีเวรกรรมอีหยัง ลาวก็บ่ได้ชื่อว่ากาลกิณีดอก แต่ว่าไตรปิฎกเขาเขียนว่าจั่งซั้น นางกาลกิณีอันนี้ มีกรรมอีหยัง ชาตินี้ลาวเป็นคนดีที่สุด ผู้ใดก็ขอตายแทนได้ ตายแทนได้ อดีตชาติเป็นจั่ง พระองค์บ่ได้ว่าอดีตชาติ พระองค์พอฮู้สาเหตุ เพราะความตายของนางคือมาตายอย่างอนิจอนาถ พอแต่จับลาวถ่วงเรือ ถ่วงน้ำลงได้แล้ว เรือก็สามารถแล่นไปเอาเองเลย พระพุทธเจ้าระลึกเบิ่งแล้ว อ๋อ กรรมของลาวนั่นน่ะ อิจฉาริษยาคน กล่าวตู่ใส่ร้าย ทำลายคน พอฆ่าก็ฆ่า นี่ ฆ่าโดยการจับถ่วงน้ำคนมั่ง แม้นสัตว์ คือประเภทบางชนิดหรือหมา ถ้าเกิดว่าบ่พอใจนี่ ลาวสิจับน้ำถ่วง เอาก้อนหินผูกใส่คอหมาแล้วถิ่มลงน้ำ ซี้นะ แม้นคนก็ทำเช่นนั้นเหมือนกัน นางคนนี้ หลังจากทำกรรมอันหนักแล้ว ได้รับครุกรรมอันหนักแล้ว ให้ผลแล้ว ตกนรกแล้ว เป็นเปรตแล้ว แล้วก็เกิดมาเป็นเดรัจฉาน ก็เป็นเดรัจฉานแบบบ่มีเจ้าของ ไปทางใดเขาก็รังเกียจรังแก เบิดสิ้นกรรมอันนั้นล่ะ มาเกิดเป็นมนุษย์ ก็เลยทำความดีมาตลอดดอก แต่ว่านางคนนี้ถูกจับถ่วงน้ำมาทั้งเบิดแล้ว 499 ชาติ และชาตินี้จักเป็นชาติสุดท้ายของเธอดอก 499 ชาติ ชาตินี้เป็นชาติที่ 500 พ้นกรรมแล้ว แต่ว่าตายแล้วเด้อล่ะบัด นั่นแหละ ตายแล้วมันไปเกิดเป็นหยัง ตอนนี้วิญญาณยังเป็นสัมภเวสีล่องลอยอยู่บางอย่าง ก็เลยทำบุญอุทิศหา ก็แต่อาศัยกำลังของพระพุทธเจ้าล่ะว่า จึงนำบุญไปให้ ก็เลยสำนึกระลึกชาติได้ เมื่อไปเกิดเป็นเทวดาแล้ว นั่นแหละ สิ้นกรรมออกแล้ว ได้รับส่วนบุญแล้วก็ไปเกิดเป็นเทวดา อาศัยพุทธานุสติไปเกิดอยู่ดาวดึงส์ นั่นแหละว่าสิ้นกรรมแล้ว แต่ว่าพระพุทธเจ้าบ่ทันได้ตายเด้ จักบ่นี่ ขึ้นไปดาวดึงส์นิดหน่อย กลับลงมาเกิดเป็นคนใหม่ มาเกิด บัดนี้มาเกิดเป็นผู้ชาย จักบ่ล่ะ มาเกิดเป็นผู้ชาย ก็ได้บวชตอนอายุ 7 ปีแล้ว จักซื่อว่าจั่งใด๋ เณรมันก็เลย มันก็หลายเณร แต่ว่าถึงกระนั้น อกุศลกรรมเก่ายังให้ผล เกิดเป็นลูกแบบกำพร้า บ่มีพ่อนั่นแหละ ลักษณะนั้นน่ะ เมื่อบวชแล้วก็โกนผมสามครั้งนี่แหละ แต่ก็บรรลุเป็นพระอรหันต์เลย นั่นแหละ แล้วก็ระลึกนึกชาติของเราเองดอกบาดนี่ แล้วจึงฮู้ว่า สมควรแล้วที่เธอได้ถูกกระทำเช่นนั้น สมควรแล้วนี่ เขาเจ้ายอมรับ ยอมก็ยอมตัว บรรลุอรหันต์พอแฮงแล้วแหมเนาะ นั่นแหละ จั่งว่าหลายอันหลายอย่าง พวกเฮานำอดีตนิทานต่างๆ มาเว้าให้ฟังกัน ถ้าเฮาบ่พ้นออกจากกรรม บ่ว่าสิเป็นกุศลกรรมดี ดิบดี หรืออกุศลกรรมนะ เฮาก็ต้องได้รับมันอยู่จั่งซี้แหละ บ่มีผู้ใดหลีกลี้หนีพ้นเด้ ก็เลยว่าให้ทุกคนทำบุญหนีบาปเอา สร้างบุญไว้หลายขึ้นหลายขึ้นเอา บุญอันเกิดจากการให้ทาน บุญอันเกิดจากการมาฟังธรรมรักษาศีลนี่แหละ นี่ก็เป็นศีลแล้วล่ะ ว่าแต่มาสมาทานมาขออันนั้นอันนี้ดอก ขอเอาแต่ปากขี้ตั๋วเจ้าของซื่อๆ ขี้ตั๋วพระพร้อม ขี้ตั๋วเจ้าของพร้อม และบุญอันเกิดจากการชักชวนผู้อื่นมาทำบุญทำทานภาวนา แจกธรรมะ โมทนาส่วนบุญผู้อื่น หมู่นี้ก็เฮ็ดไป ตอนนี้บุญใหญ่มันรวมตรงที่ภาวนานี่แหละ ทานก็อยู่ในภาวนานี่แหละ อยู่ในลมหายใจเฮานี่แหละ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา ตลอดถึงอุเบกขา ก็อยู่ในลมหายใจเฮานี่แหละ ถ้าความคิดเฮาบ่คิดนึกไปถึงบุคคลสัตว์สิ่งของ บารมี 10 รวมอยู่ในนี่เบิด เข้าสู่คำว่าอุเบกขาเบิด เห็นบ่ล่ะ ทานหยัง เอาทานการฆ่าสัตว์ก็ได้ ทานการลักทรัพย์ก็ได้ เห็นบ่ซั่น ทางกายวาจาบ่ไปกล่าวตู่ใส่ร้ายตำหนิผู้อื่นก็ได้ ศีลก็มีอยู่แล้ว ไม่คิดทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน เนกขัมมะก็มีอยู่แล้ว นี่คือวิธีการข่มจิต ปัญญาก็เพราะมันฮู้อยู่แล้วว่าทุกสิ่งทุกอย่างเกิดขึ้น แล้วก็ดับไปนะ วิริยะก็เพียรพยายามที่จะควบคุมลมหายใจอยู่นี่ ขันติก็อดทนเอาท่านั้นท่านี้นั่ง หรือว่ายืน หรือว่าเดิน หรือว่านั่ง หรือว่านอนก็ว่าไปหมดละ สัจจะก็เพราะว่ารู้ความจริงแล้ว โลกิยะสัจจะเป็นอย่างนี้ โลกุตระสัจจะเป็นอย่างนี้ ปรมัตถสัจจะก็คือการอยู่กับลมหายใจ นี่ก็ว่าไป อธิษฐานตั้งใจมุ่งมั่นสู่จุดหมาย ก็ตั้งใจนี่แหละ จุดหมายคือว่ากูสิบ่เกิดอีกนี่แหละ แม่นบ่ล่ะ อธิษฐาน เมตตามันก็อยู่ในตัวเอง บ่กล้าเอาตัวใส่ร้ายผู้ใดอยู่แล้ว แม่นบ่ บ่ไปฆ่าไปลักไผนั่นแหละ ก็อยู่ในตัวเดียวกัน มันก็เป็นอุเบกขา อุเบกขาก็อยู่ในลมหายใจนั่นแหละ นี่แหละ บุญที่เฮ็ดง่ายที่สุด ความสงบที่จะทำ ความสงบ เพิ่นเอิ้นว่าบุญที่ทำง่ายที่สุดคือการภาวนา บ่ต้องไปอาศัยอุปกรณ์ใดทั้งสิ้น บ่ต้องไปอาศัยวัตถุสิ่งของ บ่ต้องไปอาศัยอุปกรณ์ บ่ต้องไปสนใจหรืออาศัยสถานที่นั้นๆ สถานที่ต่างๆ สถานที่ภาวนงภาวนาหยัง เพราะว่าเฮาก็ต้องอาศัยคือลมหายใจเจ้าของเอง สติ นึกถึงลมเข้าลมออก เฮ็ดไปเรื่อยตั๊ว จั่งซั้นล่ะ บอกแนวง่ายแล้ว ไผก็มีคือกันลมหายใจ มันเป็นของว่าง มันเป็นของบ่มีเจ้าของ เข้าใจบ่ล่ะ ขึ้นอยู่กับตัวเองนี่ นึกถึงมัน น่ะ เฮ็ดไป หลายอย่าง โสเภณีผู้หนึ่งบรรลุธรรมก็นางกาลี นางแพศยา แต่ว่าแต่กี้เกิดเป็นลูกเศรษฐี เนี่ย เกิดเป็นลูกเศรษฐี แต่ว่าไปได้เสียกับคนใช้ กรรมมันบีบบังคับ เป็นบ่ เขาก็พาหนีไปอยู่เมืองอีกเมืองหนึ่ง ไปไกลๆ พุ้นแหละ จากเมืองนั้นมันก็บ่ค่อยมีชื่อเสียงปานใดดอก แต่ว่าก็มีในตำรานั่นแหละ สุดท้ายแล้ว เขาพาไปอยู่ปีเดียว เขาเบื่อเขาหน่าย มันเฮ็ดหยังบ่เป็น อยากเป็นเศรษฐี ลูกเศรษฐีเฮ็ดหยังบ่เป็น เขาเบื่อหน่าย เขาปะถิ่มออกไปเอาผู้ใหม่ติ แล้วเขาก็บ่มีเงินให้แต่งตัวให้งามคือเก่าเด้ ของไปเจ้า เจ้าหนีไปกับธาตุเนาะ นั่นแหละ สุดท้ายแล้วก็อาบน้ำแต่งตัวใหม่ซะก่อน ก็เลยเกิดกลายเป็นคนที่ขายตัวนางแพศยาอันนี้ พอแต่ได้มีเงินขึ้นมาแล้วก็เลยซื้อเครื่องประดับประดาตกแต่งมาเลยงาม ไผก็แย่งกัน ไผก็แย่งกัน ทำการค้าขายตัวเองหลายปี 5-6 ปีพุ้นดี แย่งกัน นางอันนี้นางแพศยา แล้วค่าตัวมันก็มีราคาขึ้น ราคาขึ้น จนถึงสุดท้ายที่สุดก็คือ เรียกว่านางอัฏฐกาสี นางอัฏฐกาสี เมืองกาสี เมืองกาสี คือค่าตัวผู้ใดสิไปนอนนำแต่ละมื้อ ต้องเสียภาษีครึ่งหนึ่งของที่เก็บได้ในมื้อนั้นนะ สมมุติว่าเก็บได้ 100 หนึ่ง คือจ่ายค่าตัวนางนี่ 50 เทียบ เขาเจ้าได้วางซั่นแหละ ใช้ชีวิตมาเรื่อยๆ เลย เกิดความเบื่อหน่าย เพราะว่าได้ฟังธรรมของพระสงฆ์องค์หนึ่ง ฟังไป ฟังไป เกิดความสลดใจในตนเอง จนบรรลุธรรม เป็นโสดา เป็นสกิทาคามี ก็เลยเลิกอาชีพนั้น แต่ว่าคนทั้งหลายที่เคยร่วมเสพ หรือเสพลักเสพกามกับเพิ่นนั้น บ่ยอม เขาจะคุมปลุกคุมปั้ม จักว่าล่ะ บรรลุธรรมในระดับหนึ่งแล้ว สุดท้ายก็ส่งกระแสจิต คือความคิด คิดถึงพระพุทธเจ้า ที่พึ่งอื่นของข้าพเจ้าไม่มี พระศาสดานั่นแหละเป็นที่พึ่งของข้าพเจ้า ธรรมอันใดที่พระศาสดาได้สอน ก็ได้รู้แล้วเห็นแล้ว จากพระสงฆ์องค์หนึ่งอันเป็นสาวกของพระพุทธเจ้า เรียกว่าพึ่งพระพุทธเจ้า พึ่งพระธรรม คือได้เห็นธรรมแล้ว เห็นความจริงแล้ว ไม่สงสัยในคำสอนของพระศาสดาแล้ว ขอพระศาสดาจงมาเป็นที่พึ่งของข้าพเจ้าด้วยเถิด นั่นแหละ พระสงฆ์องค์หนึ่งก็เลยมาโดยฤทธิ์ เรียกว่าล่ะ เอิ้นว่านางนี่บวชโดยทูเตนะอุปสัมปทา พระพุทธเจ้าบวชให้ผู้หญิงผู้นี้ แต่ว่าอาศัยพระสงฆ์นี่เป็นผู้บอก เธอจงเป็นภิกขุณีมาเถิด เข้าใจบ่นี่ เอิ้นทูเตนะอุปสัมปทา อาศัยทูต ทูเตนะก็หมายถึงทูตนั่นแหละ คือเฮา สถานทูต สถานทูต ใช้คำเว้าของพุทธเจ้าเบิดนั่นแหละ เรียกว่าสถานทูต แม่นบ่ซั่น ตัวติดต่อสื่อสารทูต พวกนั้นก็มาโดยฤทธิ์ มาเหาะมา ก็แสดงธรรมต่อบรรลุอนาคามี จักว่านี่ จั่งกลับไปก็ไปหา ไปอยู่ในสำนักภิกขุณีพุ้นล่ะ ก็บรรลุอรหันต์ไป นี่เนี่ย เพราะว่ากรรมค้ามนุษย์ จักบ่นี่ เพิ่นบรรลุแล้วเด้บัดนี้ เรียกว่าภิกขุณีอปทาน อปทาน ระลึกนึกชาติก่อนแต่หนหลัง แต่ก่อนเฮานี่เคยเกิดเป็นอิหยังน้อก็ว่า ระลึกไป ระลึกไป ชาติแรก หมายถึงต้นแห่งความปรารถนา จะเป็นพระอรหันต์เหมือนพระองค์นี้แหละ ในสมัยพุทธเจ้า ปทุมมุตตรสัมมาสัมพุทธเจ้า ปฏิบัติดีอยู่ แต่ว่าชาติที่สองมาก็มาเฮ็ดใหม่ หลงตัวเองบัด มีการบังคับข่มเหงผู้นั้นผู้นี้ เรียกว่าค้ามนุษย์ สินะ เลยหลงตัวเอง ทำบุญทำบาปหยังมาหลายอันหลายอย่างนั่นแหละ จนถึงมาสุดท้าย ก็บวชมาเรื่อยๆ อยู่เด้ ภิกขุณีนั่น มาพลาดตรงที่ว่า มาบวชในสมัยพระพุทธเจ้าพุทธกัสสปะ มาพลาด หมู่พวกกันน่ะบวชนำกัน ภิกขุณีเหมือนกัน แต่ว่าภิกขุณีองค์นั้นเพิ่นบรรลุอรหันต์แล้ว เพิ่นมีลาภสักการะเกิดขึ้น เพิ่นมีคนนิยมชมชอบ ผู้ใดก็เข้าหา เข้าหา ก็เลยไปกล่าวตู่เพิ่น โอ้ย หญิงแพทย์สยาเอ้ย นะ ลาวก็เลยได้ชื่อว่าแพทย์สยาในพระชาตินี้ เข้าใจบ่ล่ะ โอ้ย อีแพทย์สยาเอ้ย นะ ว่ามีมารยาเจ้าเล่ห์ นั่นแหละ เห็นว่ากรรมตัวนี้ ตัวเอง สุดท้ายแล้วมันก็ได้เป็นแพทย์สยานี่ อกุศลกรรมเก่า ในชาติที่ทำไว้กับพระพุทธเจ้าอโนมทัสสี ที่ว่าค้ามนุษย์ ฆ่าคน ขายคน กดขี่แรงงานนั่นนี่ ข่มเหงเขา บังคับเขา ตลอดทั้ง ก็เอิ้นว่าเป็นแม่เล้าจั่งซี้ก็บ่ผิดนะ นั่นแหละ บัดนี้เพิ่นจิตตกต่ำเด้ บัดนี้อกุศลจึงให้ผล เห็นบ่นี่ อกุศลมาให้ผล ก็เลยต้องหนีไปกับธาตุ เห็นบ่ หนีไปกับธาตุ นี่ไปกับทาสแล้ว ลูกเศรษฐีมันเฮ็ดหยังบ่เป็น ปีเดียวเขาก็เบื่อตั๊ว เจ้าของบ่มีเสน่ห์ บ่มีคุณงามความดี บ่มีอันอื่นให้เขาหาอยู่หาเลี้ยง แม่นบ่ นั่นแหละ กรรมตัวนี้ให้ผลแล้วก็เลยต้องมาเป็นแบบนี้ เป็นหญิงแพศยา แต่ว่าด้วยตั้งปณิธานแรกไว้ปู้นล่ะ อปทานเพิ่นระลึกของเพิ่นเอง สมัยพระพุทธเจ้าปทุมุตตระสัมมาสัมพุทธเจ้า แล้วก็ดีมาเรื่อยอยู่ดอก ลุบแหล่ลุบแหล่ไปๆ มาๆ อยู่พอส่ำนั้น แล้วจั่งว่าพวกเฮา เฮาระลึกบ่ได้เนาะ เฮาก็เลยจำต้องอยู่กับตัวเองเถอะ เฮาระลึกบ่ได้แบบนั้น นั่นแหละ สร้างดีอย่างเดียว ถ้ามันตัดมันวางบ่ทันได้ก็ดีเนาะ อย่าพลาด โอ้ กรรมอันการกล่าวตู่ใส่ร้ายพระอริยบุคคล โสดาบันขึ้นไป มันกั้นมรรคผลนิพพานในชาตินี้เด้ มันบ่ธรรมดาเด้ แต่ว่าบ่แม่นว่ากั้นตลอดไป บ่แม่นนานแบบนั้น เรียกว่า หรือว่ามันเฮ็ดให้เฮาบรรลุยากซะเนาะ เป็นพวกที่บรรลุยาก นั่นแหล้ว กล่าวตู่ใส่ร้ายผู้ทรงศีลทรงธรรม ผู้ทรงฌาน กล่าวตู่ใส่ร้ายบุคคลที่ทำเป็นสาธารณประโยชน์กุศล กล่าวตู่ใส่ร้ายหรือไล่ นี่การกล่าวร้ายพระอริยบุคคลขึ้น แต่โสดาบันขึ้นไป โอ้ บ่ธรรมดา ยาก ยุยงส่งเสริมให้เขาเกิดความเห็นผิดคล้อยตามตัวเอง เพื่อสินำกำลังมาเข้าข้างเจ้าของ พวกนี้หนัก น่าจะผ่านพระพุทธเจ้าจัก 700 พระองค์ จั่งสิพ้นนะ แล้วจั่งว่าเฮาบ่ฮู้ว่าไผเป็นพระอริยบุคคล เฮาบ่ฮู้ว่าไผเป็นพระโพธิสัตว์ อยากว่าล่ะ พระโพธิสัตว์นี่หนักเด้ บ่เป็นตาไปแตะเด้ กล่าวตู่ใส่ร้าย นำคนมาไล่ ตั้งแต่ตัวเองเริ่มไปจ๊อกๆ แจ๊กๆ ให้คนเชื่อเจ้าของ มันบ่ธรรมดาเด้ 700 พระพุทธเจ้าพุ้นเด้ สิว่ามันสิพ้น จักบ่ล่ะ จะสิเวียนว่ายตายเกิดในอบายภูมิ ผ่านพระพุทธเจ้า 700 พระพุทธเจ้า ช่วงเจ้าบ่ได้เป็นสัตว์เดรัจฉาน ช่วงสิ้นกัป เหมือนกับการสิ้นภัทรกัปนี้ เอาสิ้นภัทรกัปนี่ อันตรธานแห่งภัทรกัปนี่ เบิดศาสนาของพระศรีอริยเมตไตรย 100,000 ปี ดวงอาทิตย์เกิดขึ้นทีละหนึ่ง ทีละสอง ทีละสาม ทีละหก ทีละเจ็ด ไหม้บึบ เรียกว่าล่ะ บ่มีเดรัจฉาน ไปไส นรก ได้กำไรละเจ้าบาดนี้ กำไรหลาย พวกตกนรกก็ตกนรกอยู่ กำไรหลาย นับวัน นี่ สิว่าจั่งว่า อีกหลายแสนปี บัดนี้มันนับบ่ได้ก็เลยว่าเป็นอสงไขย เรียกว่าล่ะ อีกหลายแสนปีและหลายแสนปี พวกตกนรก พวกเปรต ตกไปเลย ตอนนั้นสิบ่ทันได้มีเดรัจฉาน เข้าใจบ่นี่ ในโลกอันนี้ นี่เฮาเว้าเฉพาะจักรวาลเฮาก่อน นั่นแหละ บัดนี้พวกเป็นเทวดาเด้ ได้กำไร ได้กำไรทางเทวดา ปู้นล่ะ จนกว่าว่าสิพัฒนาการเกิดกัปใหม่ นั่นแหละ กัปต่อไปนี่เอิ้นว่าสารมันดกัป ต่อไปจั่งเอิ้นภัทรกัปอีก ต่อไปจั่งเอิ้นมันทกัปอีก จักว่า เวียนไปเวียนมาอยู่ในนี่แหละนะ เพิ่นว่ามีพุทธเจ้า 10 องค์ เพิ่นเว้ารวมซื่อๆ เด้ สารมันดกัปมันก็บ่กี่องค์เด้ จั่งมาเป็นภัทรกัป เขาเจ้าเว้ารวมไว้ซื่อๆ เพราะว่าบ่แม่นสัพพัญญู พอสิมาเว้าหยังแยกแยะได้ละเอียดปานนั้น ก็เลยต้องเว้ารวมเนาะ นั่นแหละ เป็นจั่งซั้น แล้วพวกเฮาสิประมาทเฮ็ดหยัง พวกเฮาคืออยู่กับตัวเองให้มันมากๆ โลดเนาะ เฮาบ่ฮู้เด้ว่าไผเป็นไผ ใครเป็นอะไร คือคำเว้าหลวงปู่มั่นเพิ่นตักเตือนเอาไว้แหละ การกล่าวตู่ใส่ร้ายบุคคลผู้อื่นน่ะ ถึงเขาจะผิดจริงก็ตาม เบิ่งดู เขาจะผิดจริงก็ตาม ก็เป็นการก่อเรื่องกังวลเข้าสู่หัวใจของตัวเองดีๆ นี่เองนะ แม่นบ่ล่ะ จริงๆ เพิ่นบ่ให้ไปว่าไผ เพิ่นให้เบิ่งเจ้าของเนาะ สิไปว่าอิหยัง การกระทำที่ตาเฮาเห็นบางอย่าง เฮาบ่ฮู้เจตนาเขาเด้เนาะ เฮาบ่ฮู้เด้ นั่นแหล้ว วิสัยของผู้ได้ฌาน เห็นบ่ เฮาบ่ฮู้เด้ว่าเขามีเจตนาหยัง เขาเฮ็ดหยังแปลกๆ เห็นบ่ล่ะ วิสัยโพธิสัตว์ วิสัยผู้ได้ฌาน เห็นบ่ แม่นบ่ซั่น อันตัว แม้กระทั่งสัตว์เดรัจฉานนั้นๆ เฮาบ่ฮู้เด้ หมาตัวนั้นอาจจะเป็นพระโพธิสัตว์ก็ได้ ที่ได้รับพุทธพยากรด้วยซ้ำ มันธรรมดาเด้ นั่นแหละ ปลาตัวนั้นอาจจะอีก แม่นบ่ล่ะ พุทธเจ้าเฮาก็เคยเกิดเป็นปลาดุกนี่ ได้รับพุทธพยากรซ้ำเด้นั่นน่ะ รู้จักบ่ล่ะ ตอนที่เป็นปลาดุกน่ะ แล้ว เป็นหงส์ เป็นกา เป็นปลา โอ้ย เป็นสารพัดละ เป็นนกขุมนกเขา ธรรมดา เป็นนกขุมใหญ่ ก็อยู่ธาตุพนมนี่แหละ นี่แหละ นกขุมใหญ่ เป็นนาค เป็นเนิก หยังก็ว่าไป อยู่ทางภาคเหนือหลายอยู่เด้ เป็นนาค เป็นเนิก หยังก็เลยเนาะ งูแหละ เป็นหมาจิ้งจอก เป็นหมาบ้านหมาป่า เป็นคนทุกข์ เป็นคนรวย สารพัด เพื่อเพิ่นสิได้นำคำสอนมาให้พวกเฮา เพิ่นเอาตัวเองได้เข้าไปประสบการณ์เอง แนวมื้อนี้ บ่แม่นแต่สิเป็นยิ่งใหญ่เด้ เฮาไปเว้าเอายอดมันซื่อๆเด้เนาะ หลายคนไปเว้าเอายอดมัน ทุกพระองค์ต้องเสด็จขึ้นสู่ดาวดึงส์อยู่แล้ว นั่นเป็นพุทธวงศ์ เป็นพุทธประเพณี พุทธวงศ์ของพุทธเจ้า เฉพาะพุทธเจ้าพวกนี้ ออกลูกมาจั่งใดก็ต้องตายภายใน 7 มื้อโลด แม่นั่น แม่พุทธเจ้านั่น นั่นแหล้ว แต่เพิ่นก็ต้องขึ้นไปโปรดเอาพุทธมารดา เอาแม่ อยู่ในสวรรค์นั่นแหละ 3 นาทีกับ 36 วินาทีบ่ แท็กซี่ 3 เดือนเฮา รู้จักบ่ เท่านั้นหนึ่งเด้ของเขาเจ้า สั้นๆ คราวเดียวหนึ่งเด้นั่นน่ะ มันคราวเดียวเขาเจ้า ที่มันคราวเดียวเฮา เฮามัน 3 เดือน 90 มื้อละ ของเพิ่นก็ 3 นาทีกับ 36 วินาที นั่นแหล้ว หลังจากเพิ่นเทศน์เอาแม่เพิ่นได้แล้ว แต่บ่ได้คือกันอยู่อย่างหนึ่งเด้อ แม่พระพุทธเจ้าเฮานี่ เพิ่นปรารถนา เอิ้นว่าสิริมหามายา หลงกลความดี อย่างว่านี่ อยากเป็นแม่พระพุทธเจ้าถึงห้าพระองค์ ไผเกิดก่อน ไผเกิดหลาย ไผทุกข์กว่ากัน แม่ตัวเนาะ นั่นแหละ อยากเป็นแม่พระพุทธเจ้าถึงห้าพระองค์ เลยเอิ้นสิริ สิรินี่แปลว่าคุณงามความดีอันเป็นสูงสุด มหามายา หมายถึงหลงกลในความดี คือเอิ้นว่าติดดีและทุกข์นำความดี อย่างว่านี่ เกิดมาเป็นหยังก็ทุกข์เบิดตัว บ่แม่นว่าสิมาเกิดแค่นี้ ไปเป็นแม่พระศรีอริยะ บ่แม่นถ้าเกิดเป็นแม่พระศรีเลย บาดเดียวเลยเด้ ก็ต้องเป็นนำกันอีกบักพอแฮงอยู่เด้นั่น บ่แม่นเพิ่นบ่ได้ไปถ่ารอสิมาตรัสรู้เด้อ เกิดอยู่นำพวกเฮานี่แหละ รู้จักบ่ล่ะ เกิดอยู่ในโลกมนุษย์นี่แหละ ตกนรกอีกตั้ง 300 กว่าชาติพุ้นน่ะ ธรรมดาบ่ ครับ สิว่าสิสำบายบ่ เป็นแม่งแต่ยามใด นั่นแหละ มันบ่ธรรมดาเด้แนวมื้อนี้ ยังตกนรกอยู่เด้ คิดว่าสิยิ่งใหญ่มาตลอดเด้ พุ้น เฮาไปจับเอายอดมัน พุทธเจ้าเวลาเสด็จลงจากดาวดึงส์ บันไดเงิน บันไดทอง บันไดแก้วอยู่กลาง เพิ่นเดินอยู่บันไดแก้วทางกลางมา เทวดาหุ้มล้อม ดีดสีตีเป่าเครื่องดนตรีละเลงบันเทิงขึ้นมา ดอกไม้ ดอกมณฑารพ ดอกมณฑาสวรรค์ ดอกจิตปาตีหมู่นี่ บานสะพรั่งโรยลงมา มันก็ยิ่งใหญ่ติบัดนี้ พระองค์ก็ฉายฉัพพรรณรังสีออก เลื่อมประกายผึก เหลืองเขียวแดง เรียกว่าล่ะ เลื่อมประกายผึก เหลืองเขียวแดง ยังอีกแน่ละ ยิ่งใหญ่อลังการ มนุษย์เหลียวเห็นเทวดาพร้อม เห็นบ่ล่ะ สัตว์นรกก็เหลียวเห็นเทวดาเหมือนกัน สัตว์นรกก็เหลียวเห็นมนุษย์เหมือนกัน มนุษย์ก็เห็นสัตว์นรก ก็เห็นเทวดาไปพร้อม เพิ่นว่าเปิดสามโลกธาตุ คือมื้อออกพรรษานั่นแหละ 15 ค่ำเดือน 11 เรียกว่าล่ะ นั่นแหละมื้อเปิดสามโลกแทน ผู้ใดเห็นแล้วก็ อู้ย ปรารถนาความอยากเป็นพระพุทธเจ้าตัวบัดนี้ แม้ที่สุดแห่งมดแดง ในตำราว่าเนาะ มดแดงมันเหลียวเห็นอยู่ มีตาอยู่เนาะ บ่เห็นแต่ไส้เดือน บ่มีตานั่น แล้วผู้ใดก็อยากเป็น ผู้ใดก็อยากเป็น แต่ว่าบ่เรียนรู้ บ่สละตัวเองเพื่อสิเป็น อันแล้ว บัดเฮาไปจับเอาเฉพาะตอนเพิ่นสำเร็จความยิ่งใหญ่เนาะ โอ้โห ผู้ใด เทพเทวดาอินทร์พรหม มอบกราบแทบพระบาท เคารพนับถือหลาย เสด็จลงมาเลย มนุษย์ทั้งหลายก็เขาก็มอบกราบ แม่นบ่ซั่น ซั่นตั๊ว เฮาเข้าใจว่าเพิ่นสิยิ่งใหญ่มาตลอดติ มันบ่แม่นเด้ เกิดเป็นมหาทุกขตะ ทุกข์ที่สุด มันบ่ธรรมดาเด้ แนวมันสละตัวเอง นั่นแหละจั่งว่าของบางอย่างตาเฮาเห็นว่าผิด บ่เลว เพราะว่าเฮาบ่ฮู้ว่าเพิ่นเป็นไผเนาะ เห็นเขาฆ่ากัน เอา นี่คือสมัยชาติหนึ่ง เพิ่นฆ่าน้องเพิ่น แล้วเพิ่นก็เอาเมียน้องมาเป็นเมียเจ้าของ น้องเพิ่นก็เป็นเทวทัต เทวทัตน่ะพาเมียน่ะ นางพิมพานั่นน่ะ ไปหาหลอกต้มตั๋วคน เข้าใจบ่ล่ะ ไปทางมิจฉาทิฏฐิ เพิ่นก็ฆ่า เพิ่นก็เอา แล้วก็เปลี่ยนใหม่ให้ เข้าใจบ่ล่ะ ก็จั่งซั่นแหละ มันก็มีแนวนั้นแหละ นั่นแหละ จั่งว่า ก็สิไปเดือดร้อนอีหยังกับเขา มันบ่แม่นเรื่องคอขาดบาดตายเจ้าของก็ดีเนาะ ถ้าเรื่องคอขาดบาดตาย ซกแม่งคือกันล่ะเว้ย ตีปากแม่งคือกันล่ะเว้ยเนาะ พอยิงก็ยิงโลด โหดแล้วเด้ เดี๋ยวนี้ แต่กี้ยังอะลุ่มอล่วยอยู่ โอ้ คนมันเป็นพอส่ำนี้ มันเลวยิ่งกว่าสัตว์อีก โหดเด้บาดนี้ มากวนกูโลด กูฆ่าแม่งเลยบาดนี้ เนี่ย เห็นบ่ บางชาติ เห็นบ่ เป็นหมู่กัน บางชาติเขาจะเป็นหมู่กัน ไปเรียนมาจากสำนักเดียวกันเนาะ เมืองกัตตกศิลา แต่ว่าสำนักเรียนสารคามแล้วสิแม่นหม่องใดเดี๋ยวนี้ อยากว่ากัตตกศิลาอยู่สารคามหั่น เดินทางมาสำเร็จการศึกษาแล้ว ผู้นี้ก็มา ผู้หมู่นี่เป็นกษัตริย์ แต่ว่าผู้นี้พ่อตาย ยายวันนี้มาเป็นกษัตริย์แทนพ่อ ก็เอาหมู่นี่มาเป็นเสนาบดี แต่ว่าแม่นั่น รู้จักบ่แม่นี่ แม่ของหมู่นี่ มักหมู่ลูก ทำท่าป่วย อ้าย เอาเสาะไอ้แสะเข้า เห็นบ่ กินบ่ได้นอนบ่หลับ บัดนี้ก็เอิ้นลูกมากระซิบใส่หู โอ้ย เฮ็ดจั่งใดแม่สิได้ลูกโต สิได้หมู่มาอยากเป็นเมียเขานั่น คนละรุ่นว่าซั่น รุ่นลูกอะนะ อยากเอารุ่นลูกเป็นผัว นั่นแหล้ว บัดนี้ประชาชนชาวเมืองก็มองแล้ว ผิด บ่ถูก เฮ็ดบ่ถูก แม่นบ่ แล้วบัดนี้ผู้ลูกนี่ก็ฮู้ อ่ะ ก็ซั่น ก็เลยยกให้หมู่นี่เป็นกษัตริย์ แล้วเพื่อสิให้เอากับแม่ บัดสุดท้ายแล้วแม่ก็คือนางพิมพาเด้ รู้จักบ่นี่ ส่วนผู้ลูกก็คือพระพุทธเจ้าเฮา นั่นแหละ จิตมันปฏิพัทธ์กันอยู่แล้วล่ะ มันก็เป็นมาแต่ทีแรกคือว่า สุดท้ายแล้วอยู่นำกันไปปี 2 ปี 3 ปีเข้าแล้ว เพิ่นก็คือสิอยากนายๆ แหน่จักหน่อยก็คือ เพิ่นเลยไปทำท่า ตามธรรมดาแล้ว พวกนี้เขาเจ้าไป แต่ว่าตอนนั้นบ่ได้งอกดอก แม่นี่ แม่หมู่นี่ หรือนางพิมพาในอดีตนั่น ใส่เล่ห์กลมารยา เห็นเขาบ่นอนนำ เรียกว่าล่ะ เห็นเขาเจ้าบ่นอนนำ เลยทำท่า นายช่างกัลบกตัดผมอยู่ แต่งผมทรงนั้นนี่ให้ ที่จริงไปเด็ดเอาผมของเจ้าของ เข้าใจบ่นี่ มาแล้วจะตั้งท่ามาดึงเส้นผมผัวเพิ่น ผัวรุ่นลูกนี่ ปึ๊กออกมา นี่ อย่าหาว่าแต่เราแก่เลย ตัวท่านก็แก่เหมือนกันนั่นแหละ ความหมายความในใจคืออยากให้เขานอนนำ ว่าเป็นรุ่นเดียวกัน แต่ว่าทางนี้ พอแต่เห็นผมหงอกแล้วปุ๊บ ออกบวชเลย สละบัลลังก์ออกบวช ก็สละให้หมู่คือเก่านั่นแหละ บ่ไปให้ไผดอก นั่นแหล้ว จั่งซั่นแหล้ว หมู่ก็ลงมาเป็นเสนาบดีเด้ เอาหมู่ผู้นี้ขึ้น เรียกว่าไง นั่นแหละ ถ้าโลกเฮาเห็น เฮาสิว่า โอ้ย อีเฒ่าเอ้ย แม่นบ่ เกิดมาหน้าเหี่ยว เคยเห็นบ่ คนเกิดมาหน้าเหี่ยวหน้าเฒ่า แต่เกิด เคยเห็นบ่ นั่นแหละ จั่งบอกว่า คือนี่เอามาเตือนทุกคนว่า ก็จะไปยุ่งอิหยังกับเขา เฮาสิไปปรามาสกับผู้อื่นเฮ็ดหยัง มันบ่แม่นเรื่องเฮาสิมาแข้วหักแหม เนาะ ถ้าว่าเป็นเรื่องคอขาดบาดตายแข้วหัก หนังหัวออกนี่ จะไปยุ่งอิหยัง แม่นบ่ล่ะ เฮาบ่ฮู้จักภายใน ภายในของเขาเจ้าแหม นั่นแหละ มีคน เบิ่งโลดเด้อ คนที่เกิดมาเฒ่าเลย ออกมาแต่ในท้องเฒ่าเลย เพราะว่าไปประมาทบุคคลเหล่านี้แหละ จักว่าล่ะ โอ้ย อีเฒ่าเอ้ย นะ แต่ของเลยเกิดมาหน้าเฒ่า ตัวก็เฒ่าพร้อมเด้ จั่งซั้นเด้ อยากได้ผัวเด็กน้อย เล่นน้อย ส่วนมากสิเป็นจั่งซั้นเด้ แท็กซี่ มึงเห็นบ่ มึงสังเกตบ่ อีเฒ่าเอ้ย อยากได้ผัวเด็กน้อย เจ้าของก็เกิดมาหลอด แคะแกนหน้าเฒ่า นั่นแหละ ทุกอย่างมันมีเหตุเด้ เฮาบ่เป็นตาสร้างเหตุอีหยังเด้เนาะ เข้าใจบ่นี่ว่าเฮาบ่เป็นตาสร้างเหตุ คือเฮาบ่เป็นตาไปคิดให้ผู้นั้นผู้นี้ดีเลวร้ายอีหยังเด้เนาะ อยู่แต่เจ้าของโลด ให้คิดดีก็ยังบ่ให้คิดเด้ เดี๋ยวนี้มันสิติดดี คิดร้ายก็ทั้งบ่ให้คิดแล้วเนาะ นั่นแหละ อันนี้ก็เอาไปเตือนเจ้าของเอาเองตั๊ว อยู่ซื่อๆ บ่ต้องคิดถึงไผเนาะ คิดถึงแต่ลม โอ้ย ยาก ยากเด้เนาะ รถแท็กซี่ เอา มึงหยุดคิดได้อยู่บ่ มันยากอยู่เด้เนาะ กูคิดหาแม่งเบิดแล้ว กูว่าแต่ผู้ใดกูมัก กูบ่ให้มันอยู่ มึงมักคิด เป็นว่ากูส่งมันเลย บังคับตีเขียดมันพร้อม คิดแม่ คิดแม่ มันเมื่อย เซาเองก็มี มันเมื่อยจักวะ จั่งซั้นแหละ อันแหละจั่งว่า นี่คือเตือนตัวเอง ขยายผลสุภาษิตธรรมของหลวงปู่มั่น เฮาบ่ควรไปตำหนิติเตือนบุคคลผู้ใดดอก แม้นเขาสิผิดจริงก็ซ่าง โดยสายตาเฮา ซึ่งเฮาเข้าใจว่าเป็นเรื่องผิด แม้กระทั่งเรื่องสิได้ยิน เห็นบ่ หูกับตานี่มันสำคัญ เห็นบ่ ตากับหูนี่ แม่นได้ยินเขาเว้ามาจั่งซั้น สิจะไป แต่ของบ่เคยไปสัมผัสสัมพันธ์ เขาจะไหลไปนำเขาได้คนเนาะ ส่งเสริมไปเลยเด้ นั่นแล้ว ถึงเขาจะผิดจริงก็ตามนี่นะ ก็ไม่ควรไปตำหนิ เพราะเป็นการก่อเรื่องวุ่นวาย ก่อเรื่องกังวล ก่อเรื่องเร่าร้อนเข้าสู่หัวใจเจ้าของดีๆ นี่เอง ก่อทุกข์ให้กับตัวเองดีๆ นี่เองนี่ แม่นบ่ล่ะ จั่งแล้ว เห็นอยู่เด้ หลายๆ คนอยู่เด้ เฮาเห็นเฒ่าแต่น้อยเลย เฒ่าแต่เกิดเนาะ หน้าเหี่ยวๆ เจ็บๆ อยู่นั่นน่ะ บางคนก็ออกมาหัวบักใหญ่บะเริ่มเทิ่มใส่บาตรนี่เนาะ มึงเคยเห็นบ่ มึงเกี่ยวกับหมอกับหมา กูว่ามึงสิเห็นหลายอยู่เด้เนาะ ในรูปภาพ ตัวจริงกูก็เห็นอยู่เด้ หัวบักใหญ่ จนว่าเดินย่างบ่ได้พุ้นเด้ พวกนี้ แต่ว่าอยู่ทุกข์ทรมานไป 10 กว่าปีก็ตาย ก็สิเว้าเรื่องสมัยกูเป็นเณร กูหลวงพี่ศรีจันทร์ วัดพระบาทคำมาแก้วนั่นแหละ สอบคนไปสอบการไฟฟ้า คนหัวบักใหญ่ ไปสอบอีหยังให้มันได้อันนั้น เพิ่นเรียนจบ ม.6 ตะกี้ วัดสุวรรณวาส ตัวหนังสืองามงาม ปานพิมพ์เอา เขียนได้เบิดทุกแบบ บ่ว่าไร่ไทย ตัวเอียง ตัวเนืองหน้า ตัวตรง งาม นั่นแหล้ว บาดนี้เพิ่นก็เรียนจบแล้ว เพิ่นก็สึกไปที่ สอบก็ไปสอบในการไฟฟ้า หัวใหญ่ หัวหนัก เวลาย่างไปทางหน้าแน่นี่ หัวดวนๆๆ ต้องได้ดึงไว้เด้ ถ้าเนืองหลังนี่สิก็สิล้ม ต้องได้ซุกไว้ ของเฮาก็คลุกคลีกันกับเพิ่นอยู่นะ อันแล้ว ไปเฮ็ดวัดใหม่ เฮ็ดวัดป่าใหม่ หลังโรงพยาบาลกันทรวิชัย นั่นแหละ ก็ไปอยู่นั่นแหละกับเพิ่น ตะกี้ก็เลยไปเฮ็ดวัด นั่นแหละ เดี๋ยวนี้ก็จักสิจั่งใดแล้ว เฮ็ดงานมันบ่ไหวที่เขาให้ขึ้นเสาไฟ มึงคิดว่าสิขึ้นได้บ่ซั่น พี่ หัว จะธรรมดาบ่ ก็ไปสอบเอาอีหยังการไฟฟ้า ก็ไปสอบเป็นแนวอื่นก็บ่ได้ คือมันหางาน มันสอบอีหยังได้ มันเอาเลยนะ ความหมายเพิ่น เดี๋ยวบ่ได้กี่เดือนดอก มันก็ต้องออก กลับขึ้นมาบวชใหม่ แต่ว่าสุดท้ายก็คือว่าละ กรรมของไผของมัน พากันไปอาบน้ำ น้ำส้าง เพิ่นก็มาบวชใหม่เด้ ไปลงอีปูหรือตกคันคู ตกคันคู ตกคันดิน คันนานั่นน่ะ อาบน้ำส้างแซงเด้ตะกี้ หมู่ผู้ผู้ตายซ้ำ อันนี้ยังบ่ได้ 30 ปีอยู่ จั่งซั้นแหละ จักแล้วจักเพิ่นสิไปทวงผู้ใดแล้ว จักสิทวงไปแล้ว เฮาก็เคารพนับถือเพิ่นอยู่เด้ เพิ่นก็เป็นผู้เฮ็ดดีปฏิบัติดีอยู่ เป็นคนอยู่ในระเบียบวินัยดีอยู่ ตัวหนังสือก็งาม ไปนำเพิ่นดีๆดอก เพิ่นก็เอิ้นเอาแต่เฮา เพราะว่าเฮาอุปัฏฐากดี จั่งซั้นแหละ ผู้อื่นบ่เฮ็ดนำดี คือ นั่นแหละ หลายอย่างทุกอย่างมีเหตุเด้อ เหตุปัจจโยทั้งนั้นแหละ สิ่งทั้งหลายทั้งปวงย่อมเกิดแก่เหตุทั้งหมดเลย เหตุภาเว ปภาวะเย นี่แหละ ถ้าสิ้นเหตุคือการบ่คิดแล้วก็จบเหตุคือกัน จบเหตุ เฮาบ่ฮู้เด้ว่าเฮาเฮ็ดอีกรรมหยังไว้แน่ในนี้เนาะ ก็ข้อยฮู้อยู่เด้ ตัดสิน ข้อยเฮ็ดหยังไว้ แล้วข้อยต้องเป็นไปจั่งใด ข้อยก็ฮู้เด้ ว้าย คนเก่งซุอย่างเฮาก็หนีได้ตั๊วเนาะ แต่ว่าเจ้าคิด อย่าคิดเลยว่าเจ้าสิหนีพ้น แต่เจ้าบ่อยู่ในปัจจุบันให้เป็น เจ้านี่ก็ส่ำกันเด้ จักปากสร้างน้ำสร้างแซงที่เขาเอาท่อปูนมัน เจ้าก็เกาะอยู่ ก็เห็นแต่มือหน่อยๆ นี่หนึ่งเด้นี่ มือเกาะอยู่จั่งซี้ จักสิล่วงยามใดเด้ล่ะนะ นั่นแหละ เป็นจั่งซั้นแหล้วเนาะ หาวิธีหลีกเลี่ยงเอาตั๊วเนาะ กูบ่หลับแม่งแล้ว กูเฮ็ดหยังก็ได้ กูฮู้จักอยู่แหม เอาสาวเดียวก็ได้ตั๊วเนาะ จั่งซั้นล่ะ ไปก็ได้ บ่ไปก็ได้ ยินบ่ ตัดสิน จะเฮ็ดได้บ่บาดนี่ ก็บ่ได้ ตั้งแต่ผีก็ย้านอยู่ แต่ว่าเรื่องนรกมันชินน่ะเด้ข้อย ข้อยชินเด้กับนรก ข้อยบ่ชินสวรรค์ปานใด มันฮู้จักว่า มันฮู้จักซอกซอย มันฮู้จักทางเข้าทางออก คนชินนรกเว้ย เกิดในนรกมากที่สุด จักว่า เป็นธรรมดาเด้ นี่แหล้ว โอ้ ขนาดเพิ่นมาสอนปานนี้ก็ยังตกนรกอยู่เนาะ เนาะ ก็พากันคิดเอานั่นล่ะเว้ย บ่แม่นเบะปาก ปากเบี้ยวเด้ สิบอกให้ เนาะ เห็นบ่ คนอัน พวกแหว่งๆ เกิดมาแหว่งเลย จักบ่ พวกบิศพบิปากใส่คนดีๆ พวกบ่ยอมรับ พวกบ่ยินดี พวกอิจฉา แต่เขาเว้าเรื่องความดีของผู้อื่นฟัง อีเขาโลด เบะศพเบะปาก จั่งซั้นแหละ บัดนี้ตาก็ลิ้วซ้ายลิ้วขวา ตาก็บ่เสมอกัน บ่สามัคคีกัน ปากก็แหว่ง เพดานก็โหว่ มีเยอะแยะ เห็นบ่ล่ะ กรรมเบิดเด้นั่นน่ะ อกุศลกรรมทั้งหลายที่ไปกระทำไว้ บ่ฮู้ว่าสิเป็นเท่าใดชาติแล้ว บันทึกมีแต่เขียนว่า 500 500 มันหลายกว่านั้นก็มี คือโจร 500 นั่นแหละ 30 คนก็โจร 500 สามคนสี่คนก็ว่าโจร 500 โอ้ย มันบ่หลายปานนั้น มันเลวหลายเลยเอิ้นโจร 500 อิหยังก็ไปโยนความผิดให้แต่โจร 500 นั่นแหละเนาะ ผู้เดียวก็เอิ้นโจร 500 โอ้ย บักโจร 500 มึงเอ้ย ว่าเด้ ผู้เดียวนั่นแหละ บ่พอ 500 หรอก มันเลว ความเลวมันหลาย ก็เลยเอิ้นโจร 500 นะ บาดคนดีคันบ่ว่า 500 เนาะ ฮอดบ่มีผู้ใดยกย่องกันเนาะ แม่นเด้ การสิยกย่องบุคคลผู้อื่นนี่เป็นของยาก ทำได้ยากที่สุดเนาะ แต่ว่าการกล่าวตู่ใส่ร้ายนินทาเป็นของง่ายๆ เนาะ เฮ็ดง่ายๆ ผู้ใดเฮ็ดดีเขาเว้าให้เขาโลด โอ้ย เดี๋ยวเขาอีผีปอบ หาแต่แนวอยากยกเจ้าของดีเด้นั่น บ่ได้เห็นความดีผู้อื่น การสิสรรเสริญผู้อื่นนี่ยากคือหยังนี่ โดยความจริงจากใจ นอกจากมีแต่ทำท่าเอา มีผลประโยชน์กับเขาจั่งย่องเนาะ จะสิเอาแต่จากใจจริงๆ บ่จักมีเลยพู้นแหล้ว ธรรมดาบ่ นั่นแหล้ว สินำมาเว้าให้ฟัง เขาก็คิดเอาตั๊วเนาะ กูบ่สมควรไปยุ่งกับไผดอกเว้ย แม่นบ่ล่ะ นั่นแหละ อย่าเชื่อ จากการได้ยินได้ฟัง คนก็ยังบ่ให้เชื่อเนาะ อย่าเชื่อเพราะว่าได้ยินได้ฟังสืบต่อกันมา เชื่อหรือบ่เชื่อก็อยู่ซื่อๆ ดอก เป็นหยัง รู้ไว้ใช่ว่าใส่บ่าแบกหาม มันหนักหัวกระบาลมึงบ่ มึงจั่งอยากเสือกเรื่องผู้นั้นผู้นี้ แม่นบ่ ก็เตือนเจ้าของตั๊ว อย่าเชื่อเพราะว่าตาเห็น ตาเห็นอยู่นี่แล้ว นั่นแหละ หลายอย่าง ขนาดพระสารีบุตรยังถืกพระพุทธเจ้า สารีบุตร เธอรู้วิสัยของเราตถาคตเหรอ โอ้ย มันธรรมดาเด้ ขนาดย่อง บ่มีผู้ใดบรรยายธรรมได้เสมอเหมือนดุจดังพระศาสดานี่ สารีบุตร เธอกำลังกล่าวตู่เรา เธอรู้วิสัยแห่งตถาคตเหรอ เธอเป็นสัพพัญญูเหรอ เงียบ บ่ธรรมดาเด้ เพิ่นบ่ให้ไปยุ่งความหมายเพิ่น จักบ่ล่ะ ขนาดเพิ่นเป็นอรหันต์แล้วเด้ พระสารีบุตร มันจะเป็นตัวอย่างของรุ่นน้อง เข้าใจบ่ล่ะ เลยไปหาคอยวิพากษ์วิจารณ์วิจัยแต่ผู้อื่น ไปตัดสินยืนยันแต่ผู้อื่น เข้าใจบ่บาดนี้ เพิ่นบ่ได้ซังเด้ เพิ่นบ่ซังไผเด้ พระพุทธเจ้า แล้วเพิ่นก็บ่ฮักไผพร้อม จั่งซั้น เพิ่นมีแต่เมตตากับอุเบกขาบวกกัน นั่นแหละ ขนาดพระสารีบุตรยังถืกให้ เธอไม่ใช่สัพพัญญู ไม่ควรที่จะมากล่าวตู่อย่างนี้ มันธรรมดาเด้ เพิ่นบ่ให้ไปยุ่งกับผู้อื่น บัดนี้ถ้าพระพุทธเจ้าสนับสนุนส่งเสริมด้วยคำเว้าของเพิ่นเอง นำไปเว้าต่อ แม่นบ่ล่ะ ผู้อื่นก็ต่อ ต่อ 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 ต่อไป เลยเกิดกลายเป็นไม่สนใจตัวเอง ไปสนใจแต่บุคคลผู้อื่น อย่างว่านี่ เหมือนการแสดงฤทธิ์แสดงเดชต่างๆ ล่ะ ที่จริงฤทธิ์เดชต่างๆ ฤทธิ์ 10 อย่างเนี่ยมันมีอยู่แล้วนำบุคคล อริยฤทธิ์หมู่นี่ บุญญาฤทธิ์หมู่นี่ ฤทธิ์อันเกิดจากผู้มีฌาน ฤทธิ์อันเกิดจากการฝึกฝนตนเองหมู่นี่ มันมีอยู่แล้ว ฤทธิ์แห่งกรรมหมู่นี่ แม้กระทั่งฤทธิ์วิทยาศาสตร์เพิ่นก็ยังบ่ได้ตัดถิ่มเด้ ยังมีในหั้นอยู่เด้ ฤทธิ์อาจเกิดจากการประกอบปรุงแต่งกันขึ้นเพื่อให้เกิดความเป็นไป คือรถนี่ก็เอิ้นฤทธิ์วิทยาศาสตร์ เครื่องบินนี่ก็เอิ้นฤทธิ์วิทยาศาสตร์ นี่ มันบ่ได้ตัดถิ่มเด้ อันแล้ว ฤทธิ์ต่างๆ ในการปกป้องคุ้มครองชีวิตผู้อื่นทำได้ไหม ทำได้ ป้องกันรักษาโรคคนอื่นได้ไหม ทำได้ นั่นแหละ แต่ว่าฤทธิ์ทั้งหลายเหล่านี้ไม่อาจสามารถที่จะป้องกันความตายโดยหมดอายุขัยให้กับใครได้เลย เห็นปะ แล้วก็ฤทธิ์ต่างๆ ในหูทิพย์ในตาทิพย์ สามารถจับขโมยได้บ่ ได้ จับขโมยก็ได้ แต่คนทั้งหลายมันสิประหัตประหารทำลายกัน แม่นบ่ล่ะ เป็นการยุยงส่งเสริม หรือเป็นการลำเอียงและเข้าข้าง ฤทธิ์ทั้งหลาย ปราบพญานาคได้บ่ ก็ปราบได้ ปราบคนก็ปราบได้ สามารถหาสิ่งของที่หายได้บ่ ได้ หรือระลึกขึ้นไป เมื่อวานนี้ของหาย ใครเป็นคนลัก ก็เห็นได้ ฤทธิ์ทั้งหลายเฮ็ดให้ผู้อื่นเหาะ เดินเหาะไปตามอากาศ ได้บ่ ได้ พระอานนท์เหาะบ่ได้เด้ แม่นบ่ล่ะ เวลาบางทีพระพุทธเจ้ามากับพระอานนท์ แต่อานนท์บ่ได้ย่างมาเด้อ เขาเจ้าก็มาโดยอากาศเด้ล่ะ เห็นบ่ จั่งซี้ เฮ็ดให้ผู้อื่นลอยไปก็ได้ แต่ว่านั่น นี่ ทำให้บุคคลผู้อื่นไม่รู้จักการพึ่งตัวเอง มันเสียในแม้กระทั่งว่าเขาบ่อาจสามารถที่จะทำให้ตัวเองพ้นทุกข์ได้ เพราะความพ้นทุกข์หรือถึงพระนิพพานได้นั่น ตัวเองต้องพึ่งตนเองเท่านั้น ตัวเองทำเองเท่านั้น บาดนี้มันเกิดหยังขึ้น จั่งเช่นว่า เฮ็ดเงินหาย โอ้ย พระคุณเจ้า เงินบ่ฮู้ว่าตกเสียอยู่ไส โอ้ อยู่หั่นตั๋ว ไปเอาแม้ แม่นบ่ เอาไปเอามาเจ้าสิได้อยู่บ่ แต่ละมื้อแต่ละเว็น ผู้นั้นหาย ผู้นี้หาย ขอรอแค่แหละ ฮู้จักขอรอแค่แหละไหม เรื่องเล็กๆ น้อยๆ จุกจุกจิกจิก กระจุ๋มกระจิ๋ม น่ารัก ก็สิแล่นมาเอิ้นมาบอก แล้วเอาไปมาก็ว่า ผู้นี้ดีบ่ สิเอาเป็นผัวได้บ่ ผู้นี้สิเอาเป็นเมียได้บ่ แม่นบ่ล่ะ เลยอาศัยแต่ผู้อื่น จักบ่นี่ ถ้าผู้นั้นตายเด้ซั่น จะไปอาศัยไผ นั่นแหละ เพิ่นจึงห้ามบ่ให้แสดงฤทธิ์ ห้ามตั๋ว แต่ว่าบาดเพิ่นให้แสดง เพิ่นก็ให้แสดงอยู่เด้ล่ะ ปราบนันโทปนันทนาคราช จั่งว่าล่ะ นี่อยู่ยโสธรนี่ นันโทก็เลย นั่นภูเขาต้นนั้นก็อยู่วัดหลวงปู่ศรีมหาวิโรจน์นั่น บางคนไปนั่งพักผ่อนกัน งูบักใหญ่มันมาพึ่งขึ้น มันบังแสงตะเว็น พระองค์นั้นเพิ่นก็บ่ได้มีหูทิพย์ตาทิพย์ เอ้า คือเป็นมืดๆ เมื่อกี้คือแจ้งสว่างอยู่พระเจ้าข้า โมคคัลลามานี่นะ เธอเห็นบ่ เห็นนั่น แต่ว่าหลายๆ องค์ก็อยากแสดงอยู่ แต่พระพุทธเจ้าบอกว่า บ่ พวกเจ้าบ่ไวทอ บ่มีว่าสี บ่มีความคล่องแคล่ว อีกอย่างหนึ่งเจ้าบ่แม่นคู่ทรมานกัน เหมือนโมคคัลลาหั่น เลยให้พระโมคคัลลาปราบ จั่งซั้นแหล้ว นั่นแหละ หลายอย่าง เวลาเพิ่นให้ปราบ เพิ่นก็ปราบอยู่ แต่ว่า อย่าทำตนเป็นดุจว่าคนใช้ผู้อื่น อย่างว่านี่ เพิ่นบ่ให้เป็นแบบนั้น ตั้งแต่พระปิณโฑลภารทวาชะ เหาะเอาบาตรมา เพิ่นก็มีบัญญัติ ผู้ใดแสดงก็เป็นอาบัตินั้นอาบัตินี้ก็ว่าเนาะ นั่นล่ะ บัดนี้เพิ่นให้ไปป้องกันชีวิตผู้อื่น มีบ่ มี คือพระโมคคัลลาไปป้องกันชีวิตของเศรษฐี ให้ไปขอเปลี่ยนนิมนต์ เพิ่นจะไปสงเคราะห์เอาหญิงยากจน นั่นแหละ เว้นจากตถาคตนะ คนที่จะรักษาชีวิตตลอดทั้งการได้บรรลุธรรมของหญิงคนนี้ ไม่มีนอกจากเราตถาคต เพิ่นก็ไป แต่ว่าเพิ่นรับว่าพรุ่งนี้สิไปรับบาตรในเศรษฐีแล้ว เพิ่นก็เลยขอให้พระโมคคัลลาไปป้องกันให้ นั่นแหละ จั่งว่าคุยกัน พระโมคคัลลาก็ไปขอต่อรอง ถึงขั้นว่า เศรษฐีนั่นคือเพิ่นก็อยากใส่บาตรก่อน คือเขารวย เขามีศักดิ์ศรี อยากว่า โอ้ย ภาษาคนทุกข์คนยากจนๆ อิหยังนั่นสิไปให้ความสนใจหยังกับมันเด้นี่ ผู้ข้านี่เฮ็ดกับศาสนามามากจั่งซั้นจั่งซี้ เว้าไปเด้ อันนั้นก็เฮ็ด อันนี้ก็ให้ นี่ก็สร้าง ยังอ้างความดี เห็นบ่นี่ ยังอ้าง บาดนั้นพระโมคคัลลาก็ต่อรอง ถ้าเกิดว่าผู้ข้าเสียชีวิตวันนี้เด้ เราจะไม่ให้ตาย พระโมคคัลลารับรองให้ เอ้า ถ้าผู้ข้าบ่ตาย ถ้าเกิดว่าแผ่นดินถล่ม ไฟไหม้ ทรัพย์สมบัติที่ข้าพเจ้าจักเตรียมไว้ให้ทานกับพระศาสดานั้นสูญหายไป เพราะแผ่นดินถล่ม น้ำท่วม ไฟไหม้ ท่านจะทำอย่างไร เราจะไม่ให้เป็น นั่นป้องกันให้ เห็นบ่ นั่นแหละ สุดท้ายก็จนมุมเบิดทุกอย่าง ถ้าอย่างนั้น ขอพระศาสดาไปหาหญิงยากจนคนนั้นก่อนเนี่ย ท่านโมคคัลลานี่จะรับรองความปลอดภัยชีวิตและทรัพย์สินให้กับข้าพเจ้าแล้ว แต่ว่าพระโมคคัลลาเว้าขึ้นมาอีกคำหนึ่ง มีอย่างเดียวที่เราไม่อาจสามารถรักษาให้ท่านได้คือศรัทธา นั่นเห็นบ่ ความเชื่อความเห็นของไผของมัน มันบอกกันบ่ได้เนาะ บังคับกันบ่ได้เด้ บังคับบ่ให้ฝนตก บ่ให้น้ำท่วมได้ ฤทธิ์พวกนี้ ฤทธิ์ของผู้ได้ฌาน อภิญญาทั้งหลายแหล่ล่ะ อภิญญา 5 สมาบัติ 8 ก็เฮ็ดได้ละ เฮ็ดได้เบิดนั่นแหละ นั่นแหละครับ นี่ก็อย่างหนึ่ง แต่ว่าพระปิณโฑลมันก็เฮ็ดอีกแบบหนึ่ง ก็เลยต้องห้าม คือเพิ่นห้าม เพิ่นกันไว้กว้างๆ ไกลๆ กันไว้เด้นั่น ถือว่าผู้ใดเป็นอิหยังมาก็แล่นไปหาแต่ผู้นั้นน่ะ ป่วยมาก็เป่าให้แน่เนาะ เพียงหายซ้ำ มันทำได้จริงๆ เด้ หญิงคนหนึ่ง ซึ่งเป็นพระโสดาบัน พระภิกษุองค์นั้น เพิ่นธรรมดาเพิ่นมักกินเนื้อคน นี่แหละ อยู่แถวนี้แหละ แถวภาคใต้นี่แหละ พระองค์นั้น นั่นแหละ ก็เลยถาม เพิ่นเป็นไข้ แต่ว่าได้รับปากกันแล้วว่า คือมักกินเนื้อแม่นบ่ บัดนี้ไปหาซื้อเนื้อในมื้อนั้น มันเป็นวันพระ เขาบ่ฆ่าสัตว์ ก็เลยต้องปาดเอานี่ บี้แข้งเจ้าของ เขาเอิ้นน่องบ่ ภาษาไทย หรือภาษาลาวล่ะ หรือภาษาหยังบุ ก็เลยต้องเอาปาดเอาตัวเองไปเฮ็ดน้ำแกงซุปให้ ย้านพระองค์นั้น ก็คือว่าโรคนี้ต้องกินหยัง รู้จักบ่นี่ จึงจักหาย ก็เลยว่า แกงเนื้อหรือซุปเนื้อ เบิ่งนี่หาซื้อเนื้อบ่ได้ เพิ่นก็เลยปาดเอา นี่เจ้าของเอง นั่นแหละ ไปต้มให้ภิกษุองค์นั้นฉันกินแล้วก็เซาไข้ ก็เซาจนแถลงเอาเนาะ ฮู้จักแถลง ฮู้จักปีติบ่ พวกบ้านนอก เขาบ่มีการศึกษาเนาะ ตัดสิน มึงจะมาแถลงต่อ มึงจะมาปีติเอาหลาย นั่น นี่ บอกว่าแม่กับเฮา เฮาฮู้จักเด้ภาษานั่นเนาะ ภาษากลาง บัดเขาสิรู้จักภาษา โอ้ย อย่าแถลงคือหลาย มึงจะมาปีติเอาเนาะ เขาเรียกว่าเสแสร้งแกล้งทำ นั่นแหละ ภาษาไทยนี่เขาเรียกว่าปีติเอา แถลงเอา เสแสร้งแกล้งทำเอาเด้อ พวกคนบ้านนอก พวกบ่มีการศึกษา ของเฮามันศึกษามาครอบคลุมเด้ มึงเว้ามาแม้ภาษาไทยเว้าแบบใด กูก็ฮู้จักเบิดนะ บ่แม่นไทย ภาษากลางเนาะ เพราะมันไทยอยู่แล้วล่ะ ภาษากลางเว้ามาแม้ สิด่ามาแนวใด กูก็ด่าได้กว่านั้นอีก นั่นแหละ พระพุทธเจ้าก็เลยไปห้าม บ่ให้กินเนื้อมนุษย์ เห็นบ่ มันก็มีเหตุแห่งการบัญญัติเบิดนั่นแหละ ห้ามฉันเนื้อมนุษย์ บาดนี้ห้ามกิน หลังจากนั้น พระพุทธเจ้าก็เสด็จไปในบ้านหลังนั้น แต่ว่านางอันนั้นบ่ยอมออกมาเด้ ก็เลยเก็บขาลาว ถามหาว่าอุบาสิกาผู้นั้นไปไส ผู้ผัวก็บอกว่านางป่วย เพิ่นฮู้แล้ว ฮู้แล้ว ป่วยก็ต้องออกมา พุทธเจ้าเพิ่นก็เทศน์สองสามคำเนี่ย เนื้อตัวนี้ก็คืนมาคือเก่า นั่น มันก็เป็นไปได้ซั่นเนาะ ก็ฤทธิ์เพิ่น ทั้งๆ ที่ต้มแกงซุปให้หลวงพ่อนั่นกินล่ะ หลวงพ่อนั่นก็ถืกปรับอาบัติ แต่ว่าบ่เป็นอาบัติ เพราะว่ายังเป็นอนาบัติ เพราะว่าเกิดจากอธิกามิกบุคคล บุคคลแรก ต้นแรก บ่เป็นได้ต้นแรก คือพระสุทินนั่นแหละ บ่เป็น รู้จักว่าล่ะ พระสุทินบัติหยัง หลายเติบอยู่เด้ เจ็ดข้อพุ้นเด้ แนวลาวเฮ็ด เฮ้ย เอากันขนาด เว้ย นั่นแหละ ทุกอย่างก็มีทางออกเหมือนเดิมนั่นแหละ บ่เว้าดอก คนสิเอาตัวอย่างเนาะ ตัดสิน หลายๆ อย่าง คำว่าฤทธิ์ต่างๆ มันสามารถกระทำได้ แต่ว่าเพิ่นคือห้าม ห้ามเพราะว่าคนที่บ่พึ่งพาตัวเองได้ตามความเป็นจริง เพิ่นให้เอาตัวเองพึ่งตน พึ่งธรรม จั่งซั้น พวกฤทธิ์อธิษฐานก็ยังมีเด้ การทำบุญกับพระที่ออกจากนิโรธสมาบัติ จากบัดนี้ ผู้ใดอธิษฐานอันใดได้ มันก็สิเป็นอันนั้นอยู่ แต่ว่าต้องมีการทำบุญ มันก็ โอ้ย จักไผสิออกจากสมาบัติเนาะ หามื้อนี้ ซุมื้อนี้ก็เลยมีแต่สมาบัติ สมาบัติตั๋วเนาะ นิโรธสมาบัติ ก็คือนันทะ พระนันทะ บ่แม่น กับพระนันทะนั่นแหละ เป็นหลานของอนาถปิณฑิกะเศรษฐี ในกาลชาติหนึ่งนั่นน่ะ เพิ่นเป็นคนยากจน ขอทาน ว่าง่ายๆ เทิงยากเทิงขอทาน ไปทางใดคนก็รังเกียจเด้ รังเกียจ มื้อหนึ่งเพิ่นได้อาหารมาเต็มที่แล้วพอดี เพราะปัจเจกพระพุทธเจ้าองค์นั้นออกจากนิโรธสมาบัติพอดี คนรังเกียจเฮา ไปขอไผเขาก็ แม้นอาหารที่ให้เขาก็โยนให้ ยากนักหนา ที่สิมีคนสิเว้านำดี พอแต่เพิ่นใส่บาตรพระปัจเจก เพิ่นอธิษฐานเด้ เว้นจากหญิงที่เป็นญาติของข้าพเจ้า นอกนั้นจงหลั่งไหลในรูปกายของข้าพเจ้า จงตกอยู่ในอำนาจแห่งราคะกับข้าพเจ้า เกิดมานั่น ผู้ใดก็ซ่างว่าแต่เห็น เห็นแล้วก็ว่าล่ะ เป็นอันว่าต้องหมกมุ่นเข้าไปกับเรื่องราคะเลยทันทีเลย แล้วก็เอาเบิดแล้ว ของลาวอธิษฐานมาแบบนั้น ผู้ใดบอกให้ซังลาวเนาะ อธิษฐานแนวนี้ก็ได้เด้ แต่ว่าต้องหาพระที่เข้านิโรธสมาบัติ ผู้ใดเป็นอรหันต์ พวกเจ้าก็ไปคุมเพิ่นเข้าซะก่อน จั่งอธิษฐานเอาเด้อ ผู้ใดอ้างว่าเป็นอรหันต์นั่นเด้อ วิธีทดสอบอรหันต์ เบิ่งดูอรหันต์ผีบาปนี่มีบ่ ไปคุมเข้านิโรธสมาบัติ มาสิอธิษฐานเอาแบบนี้ เข้าใจว่าล่ะ ทำบุญตั๊ว นั่นแหล้ว นันทะ หลานอนาถปิณฑิกะเศรษฐี ผู้ใดมาลาวก็เมี้ยนเบิดนั่นแหล้ว ผู้ใดบอกดูถูกลาวเนาะ พุ้นแต่ชาติก่อนผู้ใดที่ดูถูกลาวมาเรื่อยๆ เว้นแต่ญาติ เว้นแต่หญิงที่เป็นญาติของข้าพเจ้า จักบ่นี่ นอกนั้นถ้าได้เห็นดวงหน้าของข้าพเจ้า จะต้องหลงใหลในกามราคะ ผูกจิตติดกับข้าพเจ้า นั่นแหล้ว แล้วก็ฟาดมา ฟาดเบิดๆ แล้ว ของบ่ได้บังคับเอาแหม เฮาก็เอาเด้ตัวนี้เนาะ ตัดสิน เอาแมงเป็นล้านก็เอาเด้ตัวนี้ 18 ล้านโกฏิมันก็เอา เนาะ แท็กซี่เอาบ่มึง เอา เอาโลด บ่ได้บังคับ บ่บาปหรอก จั่งซั้นแหล้ว ลาวก็เอาเบิด แต่ว่าเมียเขาก็ซ่างเอาคือเก่า จักว่าเอาเบิด จั่งซั้นแหล้ว มันบ่ได้ติดอยู่ขาผัวมันตั๊ว เนาะ ตาสิน นั่นแหละ เอาเบิด ไผก็ซ่าง ลาวสิเสพกามนำเบิดซุคนเลย อนาถปิณฑิกะเศรษฐีก็ โอ้ย ย้านหลานบาปเด้ เฮ็ดจั่งใดเด้ เลยไปหาพุทธเจ้า พุทธเจ้าเลยเทศน์ให้ฟัง ลาวก็เลยเซา บรรลุโสดาและสกิทาคามี เห็นบ่ เว้ย ยังว่าใช้มันคุ้มค่าแม่นกรุณาผู้ใดมีหยังก็ได้ มันก็บรรลุได้คือเก่าอยู่ดอก เนาะ แต่พวกเฒ่าๆ นี่เบิดสิทธิ์เอาล่ะ บ่มีไผเอาดอก จะไปคิดฝันเด้อ พวกเฒ่าๆ นั่น แต่ก็มีอยู่เด้ อยู่ในนี่ก็มีอยู่ บ่เว้าไปดอก ทำท่าป่วยส่งโสส่งโสมา สึกไปเอากัน ก็มีอยู่ ใครแน่เฮาจำชื่อบ่ได้ มันน้อย มันบวชน้อย ซั่นแหละ ถ้าจำชื่อได้ เว้าเด้ เนาะ โชคดีของเจ้า เจ้า ข้อยจำชื่อเจ้าบ่ได้ จักชื่อว่าใด ตาสินพอคิดออกบ่ หมู่มาส่งหั่นนะ ถ้าว่าอันนั้นอันนี้แบบบ่มีหม่องไปจั่งซี้ ว่าสิทำท่าว่ามีธุรกิจอยู่หั่นอยู่นี่ โอ้ย ศาลนั่นน่ะ สึกเอาไว้เสือกเว้ากันกับผู้ จักใดล่ะ นั่นก็จื่อบ่ได้ ห่ามึงนี่ ก็บ่ว่าเขาเด้ล่ะ เอาโลด เอาหลายๆ โลด เนาะ มันเป็นเรื่องของบุพเพสันนิวาส ในสุดท้ายแล้วก็บรรลุธรรมอยู่เด้ล่ะ นั่นแหละ เพราะอนาถปิณฑกะเศรษฐีย้านหลานตกนรก ว่าทำกรรมแบบนี้แบบนี้ เห็นบ่ล่ะ นั่นแหละคือว่าเชื่อในตาเห็น เขาเปลี่ยนได้เด้ล่ะ เห็นบ่ล่ะ หรือไปตกหม่องใด ลาวเป็นบรรลุอรหันต์บ่แฮงหรอ อันพวกนั้นเด้ ก็เคยดูถูกเพิ่นไว้ พวกที่มานอนนำลาวนั่น จักว่าล่ะ นันทะหยังนี่นะ มันหลายนันทะ บ่แม่นพระนันทะองค์นั้นเด้ พระอันนี้ก็หลานชื่อว่านันทะหยังนี่แหละ เหมือนกัน เคยดูถูกเขาไว้ บัดสุดท้ายมาก็มาเป็น ต้องศิโรราบให้เขา นั่นแหละ อธิษฐานแนวบ่ดี แต่ว่าบ่ดีก็บ่แม่น แต่ว่าบ่ดีคนก็บ่ได้เอากัน มีลูกมีเต้าดอกเนาะ ตาสินแม่นบ่ แต่ว่าบ่ดีเจ้าก็ยังมีสองมีสามลูกเจ้าก็เลย จั่งซั้นแหล้ว นั่นแหละ แต่ว่าแนวมื้อนี้มันบ่ดี มันก็มาคาแนวมื้อนี้ ตัวผู้ใดคาอยู่นี่ก็เลยเนาะ เห็นบ่จั่งซี้ จักผู้ใดสอนให้ จักยามใดมันเฮ็ดเป็น แต่ว่าแต่งงานกันแล้วไปลี้เฮ็ดกันโลด บ่มีโรงเรียนสอนเนาะ คือเฮ็ดเป็นบุ บ่มีผู้ใดบอก บ่มีไส พ่อแม่ก็บ่สอนเด้ แม่นบ่ แปลกประหลาดว่าแนวมื้อนี้ มันคือเฮ็ดเป็น คือไปลักเฮ็ดเอาโลด จั่งซั้นแหล้ว นั่นแหละ ทุกอย่าง ถ้าเฮาหยุดกรรม คือการกระทำทางความคิดได้ กรรมทุกอย่างบ่อาจสามารถให้ฤทธิ์ให้ผลอิหยังได้เลย รู้จักบ่ล่ะ บ่ทันสิว่าหยุดความคิดตัวเดียวนั่นแหละ สิ้นภพจบชาติเลย ถ้าเฮาอยู่แต่เฮาเอง เฮาบ่ไปคิดหาไผ มันก็บรรลุแล้วเด้นั่นนะ เอ้า คิดเบิ่งดีๆ เด้อ บ่คิดถึงไผเลยแหม มันก็ว่างกันตั๊วเนาะ อันนี้เดี๋ยวก็คิดถึงผู้นั้นผู้นี้ อีนั่นอีนี่ บักนั่นบักนี่ หมูหมากาไก่ เดี๋ยวเห็นผู้นั้นผู้นี้เขางามกว่าก็ อีห่ามึงเอ้ย โลดเด้ เบะปากเบะซบเขา สาดไม้กับปากบักใหญ่เพ้อเบ้อ มีตุ่มเลี้ยงวันอยู่ปลายสิศพอีก เนาะ แต่สิเบิ่งอยู่กวนนางพันธุรัตน์ ซั่นก็มี ตาตีข้างหนึ่ง ข้างหนึ่งหิบหีก็มี เป็นธรรมดาบ่ แนวมื้อนี้ กรรม คือการกระทำทางใจของเจ้าของ จักว่าล่ะ เจตนาแหละเป็นตัวกรรม ถ้าเบิดเจตนา หยุดเจตนา หยุดการคิดนึกปรุงแต่งนี่ได้แล้ว มันก็จบตัว จินี่หมายถึงจิต มันก็เป็นผู้รู้ของมันอยู่ ของมันอยู่แล้วเด้ เป็นสัญญาก็ว่า ผู้รู้ก็ว่า เป็นอิหยังอยู่ในหั่นแหละ จิตนี่ คือรวมสุขสรรพสิ่งทุกอย่าง เจหมายถึงจิต จิตเจตนาหมายถึงคิดไป คนเฮาคิดไปนั่นน่ะ คิดถึงความว่างมันคิดบ่ออกดอก มีแต่คิดถึงรูปทั้งเบิด จิเจรุ แม่นบ่ ความคิดทั้งหลายย่อมมีเจตนาในการคิด วัตถุต่างๆ อันเป็นรูปลักษณะท่าทางทั้งนั้น มันเลยถึงนิพพานบ่ได้ แต่ว่านี่ จิตนี่รวมทุกสรรพสิ่งอยู่แล้ว รู้ในตัวของมันเองอยู่แล้ว เฮาบ่ปรุงแต่งสัญญา เจ คือไม่คิดปรุงแต่ง บัดนี้เปลี่ยนคำว่าจิตไม่คิดไม่นึกถึงวัตถุใดๆ ในรูปมันนั่นแหละ รูปร่างลักษณะท่าทางมันก็เป็นนิพพานนั่นตั๊ว แม่นบ่ซั่น บ่คิดถึงไผเลยนะ จิเจรุนิ นั่นแหล้ว ที่เขาเจ้าเขียนไว้ เวลาอิหยังล่ะ เขาเอิ้นปัญหาธรรมอิหยังเพิ่นนั่นแหละ นั่นแหละ ถามว่าคิดถึงซึ่งลึงอยู่หั่น มันสิมีอิหยังเป็นตัวตั้ง มันสิมีอิหยังเป็นตัวไปติดเนาะ จิตก็ไม่มีที่ตั้ง คือบ่ไปตั้งอยู่ในบุคคลนั้น สัตว์นั้น สิ่งของนั้น เรือนนั้น หรือความร่ำรวยเป็นเศรษฐีนั้นๆ มันบ่คิด แล้วมันก็นิพพานนั่นตั๊ว นิพพานมันบ่ได้เป็นรูปร่างลักษณะท่าทาง เป็นวิมาน เป็นสวรรค์ เป็นใส่สุดนั่นสุดนี่เด้ นิพพานดิบๆ นี่ เฮาเห็นกันอยู่นี่ เฮาบ่คิดหยังเลย มันก็ได้หั่นตั๊ว นิพพานขณะมีชีวิตอยู่ คนมีชีวิตอยู่ได้นิพพาน จั่งเอานิพพานมาสอนได้ คือพระพุทธเจ้าเฮา แม่นบ่ล่ะ พระพุทธเจ้าเฮาเพิ่นก็ฮู้จักตอบผล มีชีวิตอยู่ บ่ได้เพิ่นจั่งสอนได้ แม่นบ่ แน่ เพิ่นก็บ่มีความคิดอิหยังกับไผ ทั้งกุศลและอกุศลเด้ล่ะ จบ แต่ว่าคิดอยู่ เพราะว่าต้องคุยเป็นธรรมดานี่ก็คิดอยู่ หากบ่มีเจตนา ซั่นตั๊ว เจตนาคือต้องมีความหวังเด้เนาะ ต้องมีความหวัง ความหวังว่าเขาสินิยมชมชอบตัวเอง แม่นบ่ล่ะ นั่นแหละ เวลาเว้าอันนั้นอันนี้ มันต้องมีเจตนา คือคนทั่วไป สำหรับเพิ่นบ่มีเจตนา เว้าไปเลย ปุงเปงปุงเปงไปเลย บ่แม่นคือเฮาเด้ พูดถึงว่า พุทธเจ้าเพิ่นเว้าม่วน เดี๋ยวสิหาว่าอันดูถูกประมาทเพิ่นอีกเนาะ คนนั่งคอยแต่จับผิดแต่กูอยู่ แต่ว่าบ่เคยจับผิดเจ้าของเนาะ เอา มันเป็นความจริงเด้ ว่าถ้าเว้าอิหยังขึ้น จอบ ถ้าเอาหม่องมันผิดใจมันเด้ ถูกผิด มันมีถูกมีผิด พอใจกับบ่พอใจเท่านั้นเด้ มันบ่รู้จักเด้ว่า เขาเว้าแบบมีเจตนาหรือบ่มีเนาะ จั่งใดมันก็บ่ฮู้ความคิดกูดอก กูบ่มี จั่งซั้นแหล้ว นั่นแหละ ทั้งเบิดพระพุทธเจ้าเฮาให้พึ่งตนเอง เป็นหยังคือบ่ให้แสดงฤทธิ์ เอาไปมามันสิเกิดกลายเป็นคนรับใช้ เข้าใจบ่นี่ อีกอย่างหนึ่งคนทั้งหลายนั้น ถ้าตราบใดยังยื่นมือขอความช่วยเหลือบุคคลอื่น อย่าคิดว่าจะเป็นอิสระจากสิ่งทั้งหลายทั้งปวง คือเป็นอิสระจากธรรมทั้งหลายนั่นแหละ นั่นแหล้ว แม่นบ่ล่ะ จั่งซี้ว่า โอ้ย ป่วยเด้ก็แล่นไปหาผู้นั้น ของหายก็แล่นไปหาผู้นั้น ผู้มีหูทิพย์ตาทิพย์ ผู้มีฤทธิ์มีเดชนั่นแหละ จักบ่ล่ะ จั่งซั้นตั๊ว นะ บางที โอ้ย ของอันลืมไว้อยู่เมืองนอก ไปเอาให้แหน่ มันก็เหาะปิ้งไปเอาโลด ก็กลับมาโลดเนาะ จั่งซั้นแหละ มันก็เป็นการ คนก็เลยบ่เข้าใจคำว่าธรรมชาติ สัตว์โลกเป็นไปตามกรรมเนาะ ถ้าสิหนีพ้นกรรมได้ ก็ต้องอาศัยสิ่งที่ตัวเองสร้างเอง ก็ต้องหนีเอาเอง ก็ต้องหยุดสร้างกรรมเอาเองตั๊ว แม่นบ่ล่ะ แล้ว โอ้ย หลายอันหลายอย่างพุ้นดอก ฉะนั้นถ้าเฮาจะพ้นจากกรรมติ อย่าคิดถึงไผ มันบ่มีสุข มันบ่มีทุกข์เด้ ถ้าบ่คิดถึงไผแล้วเนาะ เอา คิดเบิ่งดีๆ เด้อ ก็อาศัยความคิดนั่นแหละจึงรู้ จักบ่ล่ะ แต่คิดเท่าใดเท่าใดก็ไม่รู้เนาะ แต่ก็ต้องอาศัยความคิดเด้จึงรู้ รู้วิธีหยุดคิด แม่นบ่ นั่นตั๊ว คิดเท่าใดเท่าใดก็บ่รู้ดอก ไอ้ข้อความว่างมันบ่มีความคิดเนาะ ต่อให้หยุดคิดนั่นแหละจึงรู้ ในสิ่งที่รู้ก็ออกมาวาดภาพบ่ได้เด้บัดนี้เนาะ นั่นแหละ ฝึกเอา ผู้ใดก็เลย มันเฮ็ดให้กันบ่ได้เว้ย แต่เฮ็ดให้ได้ยังเตะถิ่มเบิดแล้วเด้บัดนี้ จั่งซั้นแหละ กวาด เอาตีนกวาดเนาะ แล้วก็เอาตีนฟาดไปคือสาดน้ำ เห็นไหม เคยบ่ เคยเอาตีนสาดน้ำบ่เดี๋ยวนี้ นี่อยู่นี่แหละ เอาตีนสาดไปเลยเนาะ ขี้เดียด ฮู้จักขี้เดียดบ่เนาะ บัดนี้พวกบ่มีการศึกษานี่ พวกศึกษาบ่รอบคอบนี่เนาะ แต่สิ่งขี้เดียดแปลว่าหยัง ของที่น่ารังเกียจ ขยะแขยง นี่แหละ แปลภาษากลางให้เป็นภาษาไทย อ้าว ภาษาไทยนี่คืออิสระเด้ แม่นบ่ล่ะ บ่แม่นไทย บ่แม่นกลาง บ่แม่นลาว บ่แม่นภาษาอื่นๆ เอิ้นว่าภาษาไทย ภาษาของอิสระ แล้วไว้มันเป็นไทย มันเว้าแหวงได้ก็เว้าไปทั่ว อยากด่าผู้ใดก็ด่าเด้เนาะ แต่ว่ามันมีเหตุได้จั่งด่า เห็นบ่ล่ะ จั่งซั้นล่ะ เข้าใจแล้วบ่บาดนี้ ไผก็ดี เจ้าของมาเกิดเอาเอง เจ้าของก็ต้องหยุดเอาเองตั๊วเนาะ บ่มีผู้ใดมาสาปแช่งหรือให้พรผู้ใดไปดีเลวก็ได้แหม เจ้าของมาเกิดเอง ชั่วเอาเอง แม่นบ่ล่ะ สิไปโทษไผ นั่นแหล้ว ถ้าบ่อยากทุกข์ อย่าไปคิดว่าอยากได้อยากดี อยากมีอยากเป็น อยากร่ำอยากรวย ต่างๆ น่ะ ทุกข์เบิดนั่นแหละ จิตมีที่ตั้ง อยากเป็นอันนั้นเด้นั่น มันไปเป็นแล้ว อารมณ์มันเกิดแล้ว อยากได้อันนั้นเด้นั่น อารมณ์มันเกิดแล้ว อยากได้แล้ว อยู่กับลมฝึกมันตั๊ว ทุกคนฝึกตนเองได้เด้ล่ะ ส่วนพระพุทธเจ้าเพิ่นก็เป็นแต่เพียงผู้บอกทางหนึ่งเด้อ บ่ได้เฮ็ดให้เด้อ อุ้ย เฮาเกิดกับพุทธเจ้ามาเท่าใดล้านๆ พระองค์แล้ว ถ้าเพิ่นเฮ็ดให้ได้ เฮาบ่มาฮอดพี้ดอกเนาะ เพิ่นก็เอาตีนสะขึ้นไป คือว่านั่นตั๊ว ตีนก็ตีนนะ อิหยังก็ยอมตั๊วเนาะ แต่ตอนนี้ก็ยังยอมให้เพิ่นเบิดทุกอย่างก้าวอยู่แหม จั่งซั้นแหละ เอา สมาทาน